สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่จะเป็นประวัติของดารามาดามค่ะ มาดามคำนวณ ดาราคนสวยรวยน้ำใจ กอดคอกันมาเด้อค่ะ 8 กับ 0 ล่างเนาะ 06 ตัวเน้นตัวเจาะของดารามาดาม สามตัว 060 80 ล่างเนาะค่ะ ของมาดามเข้าไปเรียบร้อยค่ะพี่น้อง ไผได้ก็ดีใจนำเด้อค่ะ ยังไม่หลุดวิ่งรูดของมาดามคำนวณเนาะ แล้วก็เลขมีที่มาค่ะ เอาสองเซียนดังประชันกัน เอามาแนใส่กันผู้เพิ่นเข้าเนาะ 0 บน 0 ล่างเนาะพี่น้อง เลขมีที่มาเพิ่นก็เข้าตัวเน้นตัวเจาะคือกันค่ะ เข้าตัวเน้นตัวเจาะ เลขมีที่มา ไผได้ไผตามก็ดีใจนำเนาะค่ะ เป็นวันที่ 14 ที่ผ่านมาเนาะ มาดามคำนวณกับเลขมีที่มา เข้าไปล่าง เข้าไปบนค่ะ บน 06 60 เนาะ ของเพิ่นเข้าตัวกลับทั้งสองเซียนเนาะค่ะ เอามาเบิ่งของมาดามคำนวณก่อนเนาะค่ะพี่น้อง มาเบิ่งของคนสวยรวยน้ำใจก่อน มาดามคำนวณค่ะ ประวัติเจ๊ตาก็ให้เบิ่งแล้วเนาะค่ะ สองงวดค่ะ ประวัติของดารามาดาม คนสวยรวยน้ำใจ ไผได้ก็ดีใจนำเนาะค่ะ กลับมาอีกแล้วเนาะ มาดามคำนวณ กลับมาอีกแล้ว จับตามองเด้อค่ะ เตรียมแคปหน้าจอค่ะ เอฟซีของมาดามคำนวณ คนสวยรวยน้ำใจ วันที่ 16 ค่ะ เตรียมแคปหน้าจอ ไปลุ้นต่อกันใหม่ กลับมาแล้ว หลังจากหลุดไปเนาะ งวดสองงวดเพิ่นหลุดบ่โดนดอกมาดาม คนสวย หลุดบ่โดนค่ะ มาตามต่อวันที่ 16 วันที่ 16 มาต่อกับมาดามคำนวณเนาะค่ะ วิ่งรูดเพิ่นให้มาค่ะ มาดาม 6 กับ 8 สองตัวสี่หางค่ะ 26 28 46 48 เบิ้ลค่ะ 66 88 สามตัวสามหาง 246 826 686 ค่ะ วิ่งรูดเพิ่นเด่น เด่นตัวเดียวค่ะ วงกลมให้ 6 รอง 8 สองตัวค่ะ เน้นสองหาง 26 กับ 46 สามตัวค่ะ 246 ดารามาดาม คนสวยรวยน้ำใจ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นวันที่ 16 เนาะ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูงค่ะ เฮามาไปต่อเลขมีที่มาค่ะ เลขมีที่มาเข้าไปบนเนาะค่ะ 06 เพิ่นเข้าไปโตกลับ เอามาเบิ่งประวัติเพิ่นอีกงวดหนึ่งค่ะ อีกหนึ่งงวด เข้าไปกอดคอกันมาเด้อพี่น้อง วิ่งรูดของเพิ่นวันที่ 12 เนาะค่ะ 14 ก็เข้าแต่ 0 ตัวหนึ่ง 0 ก็บนล่างเนาะค่ะ ไผได้ก็ดีใจนำ เลขมีที่มา เตรียมแคปหน้าจอค่ะพี่น้อง เตรียมแคปหน้าจอ ใครจะไปต่อกับเลขมีที่มาเนาะ ครับ ขอบบุญขอบคุณเลขมีที่มาหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ ครับ ขอบพระคุณเป็นอย่างสูง มาลุ้นต่อวันที่ 16 จะเป็นวันศุกร์เนาะค่ะ กับเลขมีที่มา วิ่งรูดเพิ่นให้มา 7 กับ 8 ค่ะ สองตัวสี่หาง 73 74 83 84 ค่ะ เบิ้ล 77 กับ 88 สามตัวสามหาง 873 874 787 ค่ะ วิ่งรูดเพิ่นเด่นตัวเดียวค่ะ เด่น 7 รอง 8 สองตัว 73 กับ 47 ค่ะ สามตัวเน้นหางเดียว 874 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขมีที่มาเนาะค่ะ กราบขอบบุญขอบคุณมาดามคำนวณค่ะ ต้นฉบับเพิ่นอยู่พุ้นเนาะ อยู่กับมาดามคำนวณ แล้วก็เลขมีที่มาเนาะค่ะ ที่เพิ่นให้มาวางทางช่องเจ๊ตาตลอดเนาะค่ะ ด้วยดีตลอดมา กราบขอบบุญขอบคุณหลายๆ เอาแคปหน้าจอแล้วเอามาไปต่อค่ะพี่น้อง แคปหน้าจอแล้วก็มาไปต่อกับไผ ช.เชษชัย บอก ช.เชษฐ์ชัยค่ะ มาลุ้นกันใหม่กับ ช.เชษฐ์ชัย วันที่ 14 ที่ผ่านมาค่ะ 14 ที่ผ่านมา ช.เชษฐ์ชัย 0 ค่ะ เพิ่นเข้าไป เอาสามตัวบน 060 80 ค่ะ วิ่งรูดเข้าไป 0 ทั้งบนทั้งล่างเด้อค่ะ สองตัวค่ะ บ่เดินบ่เข้า สามตัวไม่มา ให้เบิ่งอีกงวดหนึ่ง ก็ถือว่ายังบ่ทันหลุดเด้อค่ะ ช.เชษฐ์ชัย ช.เชษฐ์ชัย ยังไม่หลุด สองตัวมาหนึ่งตัว สายวิ่งสายรูดค่ะ จับตามอง แล้วก็เตรียมแคปหน้าจอ ไผจะไปกับพระเอกรูปหล่อเนาะ หนุ่มน้อยหน้ามนคนรูปหล่อ คนขยันค่ะ ช.เชษฐ์ชัย ไผจะไปต่อกับเพิ่น เตรียมแคปหน้าจอค่ะ เอฟซีเพิ่น วิ่งรูดค่ะ เพิ่นให้มา 8 กับ 0 สองตัวสี่หางค่ะ สองตัวสี่หาง 82 83 02 03 เบิ้ลค่ะ 88 00 สามตัวค่ะ 802 803 880 วิ่งรูดรอง 8 เด่น 0 ค่ะ สองตัว 02 03 ค่ะ เพิ่นเน้นให้วงกลมสองหาง สองหางค่ะ สามตัว 802 803 เน้นสองหางค่ะ สามตัว แคปหน้าจอค่ะ ไผจะไปต่อกับหนุ่มน้อยหน้ามนคนรูปหล่อเนาะ แคปหน้าจอ ไผจะไปต่อของเพิ่น ต่อไปค่ะ ต่อไปเลขลับนางฟ้าค่ะ เลขลับนางฟ้า วันที่ 14 ที่ผ่านมาค่ะ กราบขอโทษขออภัย ลับนางฟ้าของเพิ่นหลุดไปเนาะพี่น้อง วิ่งรูดบ่เดินบ่เข้า ขออภัยแทนเพิ่นเนาะ 060 สามตัวบน 80 ล่างค่ะ เจ๊ตาให้เบิ่งอีกนะ งวดหนึ่ง 12 บ่หลุดเนาะค่ะ วิ่งรูด เลขลับนางฟ้าวันที่ 16 ค่ะ ไผจะตามต่อก็เตรียมแคปหน้าจอ เพิ่นให้มาแล้วเนาะ ให้มาแล้วมาไปต่อ เก่าหลุดไปใหม่มาค่ะ เป็นมื้อใหม่วันที่ 16 วันศุกร์เนาะค่ะ เจ๊ตาก็ลงให้ก่อนมื้อหนึ่งเนาะค่ะ เลขลับนางฟ้าลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 2 กับ 4 สองตัวสี่หางค่ะ 28 48 20 40 เบิ้ลค่ะ 22 44 สามตัวสามหาง 220 240 242 ค่ะ วิ่งรูดเด่นเท่ากันค่ะ วิ่งรูดเพิ่นให้เด่นท่อกัน ลับนางฟ้า 2 กับ 4 ค่ะ วงกลมให้ทั้งสองตัว สายวิ่งสายรูดจับตามองค่ะพี่น้อง วิ่งรูดเป็นของวันศุกร์เนาะ สองตัวค่ะ 20 กับ 40 สามตัว 220 กับ 240 ค่ะ เพิ่นเน้นให้สองหางสองตัวเนาะ จับตามองค่ะพี่น้อง 4 วันศุกร์เนาะ ตัวเบิ้ลอะไรก็เกิดขึ้นได้ วันศุกร์ค่ะ 4 ปีกายที่ผ่านมา มาดีคักเด้อพี่น้อง วันศุกร์ เอาแคปหน้าจอของเลขลับนางฟ้าค่ะ ไผจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณหลายๆ ที่เลขลับนางฟ้าเพิ่นก็ให้แนวทางมาวางทางช่องของเจ๊ตาตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เลขลับนางฟ้า เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะค่ะ เห็นคลิปนี้ ชอบแนวทางของลาวพัฒนา คลิปนี้อยู่ในช่องของเจ๊ตาพารวยค่ะ ก็กดติดตามไว้ค่ะ ถ้าชอบเนาะ กดติดตามไว้แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนไว้เด้อค่ะ กดกระดิ่งแจ้งเตือนไว้นำ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา กดกระดิ่งแจ้งเตือนค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา เป็นของวันศุกร์วันที่ 16 ค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง สุขภาพย่อมมาก่อนเนาะค่ะ หน้าหนาวอากาศเปลี่ยน ดูแลสุขภาพกันให้ดีเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ